విశాఖ జిల్లా మధురవాడ రేవలపాలెం సమీపంలోని అమ్మఒడి కేంద్రంలో ధాత్రి ఫౌండేషన్ ఆధ్వర్యంలో 10వ తరగతి విద్యార్థులకు పర్సనాలిటీ కెరియర్ గైడెన్స్ కార్యక్రమాన్ని నిర్వహించారు. కార్యక్రమంలో ధాత్రి ఫౌండేషన్ ఫౌండర్ సిహెచ్ విశాలాక్షి, బుల్లయ్య కళాశాల అసిస్టెంట్ ప్రొఫెసర్ డాక్టర్ దీనబంధు పాల్గొని విద్యార్థులకు కెరియర్పై అవగాహన కల్పించారు. 10వ తరగతి పరీక్షలు రాసే విధానంపై విద్యార్థులకు సూచనలు చేశారు. ఈ సందర్భంగా పరీక్షలు రాయబోతున్న 10వ తరగతి విద్యార్థులకు ప్యాడ్స్, స్టేషనరీ పంపిణీ చేశారు. చదువుకున్న వాళ్ళంటే బాగా చెప్తారు. ఏంటి బ్యాంక్ ఎంప్లాయ్ సివిల్స్ మార్కర్ అడిగాను, నాకు ఇంకా మార్కర్ రాలేదు.